নমস্কার, শিলিগুড়ি এক্সপ্রেসে আপনাদের সকলকে স্বাগত। আমি ঋতু। উত্তরবঙ্গে বেড়াতে আসা পর্যটকদের জন্য বড়সড় সিদ্ধান্ত নিল গোর্খাল্যান্ড টেরিটোরিয়াল অ্যাডমিনিস্ট্রেশন। জিটিএ তরফে জারি করা এক সরকারি বিজ্ঞপ্তিতে জানানো হয়েছে, বর্ষাকালের প্রাকৃতিক বিপদের সম্ভাবনার কারণে আগামী 3 মাসের জন্য বন্ধ রাখা হচ্ছে সমস্ত অ্যাডভেঞ্চার স্পোর্টস কার্যকলাপ। এই নিষেধাজ্ঞার আওতায় পড়ছে দার্জিলিং এর জনপ্রিয় রিভার রাফটিং, প্যারাগ্লাইডিং, ক্যাম্পিং, ট্রেকিং এবং হাইকিং এর মতো পর্যটক প্রিয় অ্যাডভেঞ্চার স্পোর্টস। জানা গিয়েছে আগামী 16 সেপ্টেম্বর পর্যন্ত এই নিষেধাজ্ঞা বহাল থাকবে। এরপর আবহাওয়া ও পরিস্থিতি অনুকূলে থাকলে পুনরায় চালু করা হবে এসব কার্যকলাপ। বর্ষাকালে উত্তরবঙ্গে বিশেষ করে পাহাড়ি এলাকাগুলোতে অতি ভারী বৃষ্টিপাতের সম্ভাবনা থাকে। এর ফলে ধস, আকস্মিক নদীর জলস্ফীতির মতো প্রাকৃতিক বিপর্যয়ের সম্ভাবনাও বেড়ে যায়। বিশেষ করে তিস্তা নদীতে রিভার রাফটিং অত্যন্ত জনপ্রিয় হলেও বর্ষাকালে হঠাৎ জল বাড়ার ঝুঁকি থাকে। তাই সম্ভাব্য বিপদ এড়াতে এই আগাম সতর্কতামূলক ব্যবস্থা নিয়েছে জিটিএ। যদিও এই সিদ্ধান্তে কিছুটা হতাশ হবেন অ্যাডভেঞ্চার প্রেমী পর্যটকরা, তবে স্বস্তির খবর হলো দার্জিলিং ও সংলগ্ন পাহাড়ি অঞ্চলের অন্যান্য সাধারণ পর্যটন কেন্দ্রগুলির এই সময়ও খোলা থাকবে। ফলে যারা শুধুমাত্র প্রকৃতির সৌন্দর্য উপভোগ করতে আসছেন তাদের সফরে তেমন প্রভাব পড়বে না। বর্ষাকালের নিরাপত্তার কথা মাথায় রেখে জিটিএর এই পদক্ষেপ প্রশংসনীয় হলেও পর্যটন শিল্পের ওপর কিছুটা প্রভাব পড়বে বলেই মনে করছেন স্থানীয় ব্যবসায়ীরা। তবে পরিস্থিতি স্বাভাবিক হলে সেপ্টেম্বরে ফের চালু হবে পাহাড়ের এই রোমাঞ্চকর অভিজ্ঞতাগুলো। नमस्कार सभी को। मेरा नाम दावा शिल्पा, फील्ड डायरेक्टर टूरिज्म डिपार्टमेंट जीटीए। जो ये एडवेंचर टूरिज्म 15 जून से लेकर सितंबर 15 तक ये बंद रहेगा। कारण ये जो हमारा रूटीन क्लोजअप है, हर एक साल हम ये करते हैं। कारण जैसे कि जितना भी सिंगलीला नेशनल पार्क हो गया आपका, ये सिंगसेल नेशनल पार्क और नेवरा नेशनल पार्क, ये सब बंद रहता है क्योंकि ये ब्रीडिंग सीजन है। 3 महीने जो है हम लोग बंद करके रखते हैं इसको। और इसके साथ साथ में जो राफ्टिंग और पैराग्लाइडिंग है कालिम्पोंग कर्सियंग में जो पैराग्लाइडिंग है, और ये राफ्टिंग जो है टिस्टा और ये रंगीत में, ये भी बंद रहता है। इसका भी कारण यही है कि जितना भी बारिश होता है मानसून में, इसकी वजह से थोड़ा ये हाई रिस्क जोन बनता है, तो इसीलिए हम लोग इसको बंद नहीं रहते हैं। साथ ही में ये न्यूज के माध्यम से हम ये भी बोलना चाहते हैं कि जितना भी एजेंसीज बेस्ड इन रिम्बिक मानेभंजन, जितना भी बाहर का एजेंसी आके वहाँ से ऑपरेट कर रहे हैं, आप लोगों से हम लोग रिक्वेस्ट करना चाहते हैं कि काइंडली इस बार जब सितंबर से शुरू होगा तो यू नीड टू गेट अ परमिशन फ्रॉम द डिपार्टमेंट ऑफ टूरिज्म so that we can have proper data. Also, we are planning to have one data collection center in Manebhanjang, also one in Rimbik. So इस बार हम लोग टूरिज्म डिपार्टमेंट जो है, हम लोग पूरी जो कोशिश कर रहे हैं टू मेक ट्रैकिंग एडवेंचर टूरिज्म इनटू सिस्टमैटिक, और इसके लिए हम लोग ये सब कर रहे हैं। तो हम लोग को पूरा आशा है इसमें आप लोग भी कोऑपरेट करेंगे। और जो कोई भी संदकपुर ट्रैवल कर रहे हैं बाहर से, हम आप लोगों से भी ये कहना चाहते हैं कि आप लोग डायरेक्ट कैलकाटा से एनजीबी और एनजीबी से सीधा संदकपुर मत जाइए, क्योंकि दिस इज वेरी हाई रिस्क। क्योंकि सी लेवल से डायरेक्ट 3000-4000 मीटर तक जाना इज क्वाइट डेंजरस, एंड वी काइंडली रिक्वेस्ट यू टू एक्लेमेटाइज बिफोर यू गो अप टू हाई एल्टीट्यूड। And saying that on September 15 we'll resume the activities again. Please come and enjoy the adventure thrill in the hills. Thank you very much.